Hi students, I am K. Anil Reddy, JL in Political Science, Government Junior College, Kachiguda. Today, as part of the first year Political Science, we are going to discuss about the ninth chapter. The title of the ninth chapter is Secularism. In this chapter, we are going to study about meaning and definitions of secularism, origin of secularism, features of secularism. ఈ రోజు రాజనీతి శాస్త్రం ప్రథమ సంవత్సరంలో భాగంగా 9వ చాప్టర్ గురించి మనము చర్చించుకోబోతున్నాం. 9వ చాప్టర్ వచ్చేసేసి లౌకికవాదం. ఈ లౌకికవాదంలో లౌకికవాదం యొక్క అర్థం, నిర్వచనాలు, లౌకికవాదం యొక్క ఆవిర్భావం, లౌకికవాదం యొక్క లక్షణాలు, ఉపదేశంలో లౌకికవాదం గురించి ఈ చాప్టర్ లో మనము చర్చించుకోబోతున్నాం. ఓకే ఓకే నౌ లెట్స్ ట్రై అండ్ అండర్స్టాండ్ వాట్ ఈస్ సెక్యులరిజం. సో సెక్యులరిజం ఇస్ ఎ వెరీ వెరీ ఇంపార్టెంట్ ఫిలాసఫీ విచ్ డీల్స్ విత్ ద సోషల్ అండ్ పొలిటికల్ ఆస్పెక్ట్స్ ఇన్ ద సొసైటీ. ఇన్ సింపుల్ సెన్స్ సెక్యులరిజం ఇస్ సంథింగ్ which is very significant, which is dealing with the socio-political aspects in the society. So secularism, many of the contemporary states have adopted secularism as a policy in their public affairs. That means most of the countries which are existing across the world are following the secularistic principle. Okay, so coming to the when we talk about political aspect, it is secularism says the religious institutions and religious dignitaries should be separated from the institutions which are in the state as well as the government. So these two things should be separated. That means in a simple word we can say religion and state are two different entities according to secularism. And secularism is of the view that the affairs in the state should continue basing on the morality, okay, and also education. These two things should be the basis for the affairs of the government. That means the government, the governmental activities should not involve any kind of religious activity. Okay, where there is no official religion, that particular state we call it as secularism. Okay, where there is no religion in the state, where there is no involvement of the religion in the state affairs, that particular state we call it as secular state. So secularism is nothing but it's a socio-political phenomena, okay, which is adopted by most of the contemporary nations in today's world. Okay, so secularism in a simple way, it tells us it is an independent and distinct ideology. Okay, it is nothing but it is something we call it as independent and distinct ideology that various countries have adopted today. Okay, in other words, we can say here the entire worldview should not be based on divine law. It should be based on certain ethical standards as well as norms that are in the society. Okay, society should be run on basis of certain ethical standards as well as certain rules which are framed by the government, but not by the religion. So that's why secularism in a simple sense says religion and state are two different entities. They are, okay, different from each other. That, yeah. And we have to understand secularism never opposes the religion, but it is only, okay, opposite to the religion. It is not opposing the religion, but it is opposite to the religion. Okay, లౌకికవాదం అంటే ఇది ఒక సామాజిక రాజకీయ పరమైనటువంటి దృగ్విషయంగా మనం చెప్పుకోవచ్చు.
ఇటీవల సమకాలీన ప్రపంచ దేశాలన్నీ కూడా లౌకికవాదాన్ని ఒక తమ యొక్క విధానంగా ప్రభుత్వ వ్యవహారాల్లో అనుసరిస్తున్నాయని చెప్పుకోవచ్చు. అంటే దాదాపు ప్రపంచవ్యాప్తంగా ఉన్నటువంటి ప్రతి దేశం కూడా లౌకికవాదాన్ని తమ యొక్క విధానంగా ఈరోజు కాలంలో అనుసరిస్తున్నాయి. అసలు ఈ లౌకికవాదం అంటే ఏమిటి? లౌకికవాదం అనేది ఒక స్వతంత్రమైనటువంటి అంశంగా మనం చెప్పుకోవచ్చు. అంటే మతంతో లేనటువంటి ఒక స్వతంత్రమైనటువంటి తాత్విక భావనగా లౌకికవాదాన్ని మనము చెప్పుకోవచ్చు. ఓకే, అంటే ప్రాపంచిక వ్యవహారాలన్నీ కూడా ధార్మిక పరమైనటువంటి అంశాల పైన కాకుండా ఏవైతే మనము రూపొందించుకున్నటువంటి నైతిక విలువలు కావచ్చు లేదా పరిపాలనకు సంబంధించినటువంటి కొన్ని నియమ నిబంధనలు కావచ్చు వాటిపైనే ప్రపంచమంతా కూడా కొనసాగాలి, వాటి ద్వారానే మానవుల యొక్క కార్యకలాపాలన్నీ కూడా నియంత్రించబడాలి అనేది లౌకికవాదం యొక్క ముఖ్య ఉద్దేశం. అంటే మతం యొక్క జోక్యం అనేది రాజ్య వ్యవహారాల్లో ఏ విధంగా కూడా ఉండకూడదు. రాజ్యంలో ఉన్నటువంటి ఏవైతే సంస్థలు ఉన్నాయో, ఎవరైతే ప్రజాప్రతినిధులు ఉన్నారో, వాళ్ళు ఎటువంటి మతంతో సంబంధం లేకుండా మతపరమైనటువంటి అంశాలతో సంబంధం లేకుండా వ్యవహరించేటువంటి వ్యవస్థనే లౌకికవాదంగా మనం చెప్పుకోవచ్చు. ఇంకా సింపుల్ గా మనం అర్థం చేసుకోవాలంటే, సులభంగా అర్థం చేసుకోవాలంటే, లౌకికవాదం అనేది ఇది పూర్తిగా మతాన్ని వ్యతిరేకించేటువంటి అంశం కాదు. ఓకే, మతాన్ని ఇది ఎప్పుడు కూడా వ్యతిరేకించదు. మతానికి ఇది ఓకే మతానికి దూరంగా ఉండమనేటువంటి అంశాన్ని చెప్తుంది తప్ప మతానికి వ్యతిరేకమైనటువంటి అంశం లౌకికవాదం కాదు. ఓకే, ఇంకా సులభంగా మనం అర్థం చేసుకోవాలంటే, రాజ్యం మతం అనేటివి రెండు కూడా ఒక ప్రత్యేకమైనటువంటి అంశాలుగా లౌకికవాదం అనేది సూచిస్తుంది. మతం రాజ్యం అనేది రెండు కూడా వేరువేరు అంశాలుగా లౌకికవాదం అనేది మనకి సూచించడం అనేది జరుగుతుంది. ఓకే, సో లౌకికవాదం అంటే మతంతో సంబంధం లేనటువంటి అంశమే లౌకికవాదంగా మనం చెప్పుకోవచ్చు. రాజ్యంలో ఏ వ్యవహారం కూడా మతంతో సంబంధం ఉండకపోతే అటువంటి రాజ్యాన్ని మనం లౌకిక రాజ్యంగా చెప్పుకోవడం అనేది జరుగుతుంది. లెట్స్ టాక్ అబౌట్ ద మీనింగ్ ఆఫ్ సెక్యులరిజం. ఓకే, సో సెక్యులరిజం ఈజ్ ఎ లాటిన్ టర్మ్, ఓకే, విచ్ ఈస్ డిరైవ్ ఫ్రమ్ సెక్యులం. ఓకే, ఇట్ ఈస్ ఎ లాటిన్ టర్మ్ which means of this world. Okay, which means of this world. This indicates, okay, this denotes opposite of religion. Okay, it is not opposition to religion, it is just the opposite of religion. Okay, and in the same way, in a Greek term also indicates the same, ion. So the term also indicates the same. It says age or an era. Okay, the meaning of ion in a that is a Greek term which means age or an era. Okay, these terms are used in New Testament. Okay, so secularism, the word secularism has been derived from Latin term seculum, which means of this world. This term denotes that it is opposite of religion. Okay, so this we have to remember. And secularism, the term secularism was first used by George Jacob Holyoake in the year 1851. Okay, who used the term for the first time? George Jacob Holyoake in the modern world, he is the first person to use this word in the year 1851. లౌకికవాదం యొక్క అర్థం విషయానికి వస్తే, లౌకికవాదాన్ని ఆంగ్లంలో సెక్యులరిజం అంటాం. సెక్యులర్ అనేటువంటి ఈ పదం లాటిన్ భాష పదమైనటువంటి సెక్యులం అనేటువంటి పదం నుంచి గ్రహించడం జరిగింది. ఓకే, ఈ సెక్యులం అనేటువంటి లాటిన్ భాషలో పదానికి అర్థం ఏంటి అంటే ఆఫ్ దిస్ వరల్డ్, అంటే తెలుగులో ఇహలోకం అని అర్థం. అంటే మతానికి వ్యతిరేకమైనటువంటిది అని ఈ యొక్క పదం అనేది సూచిస్తుంది. ఓకే, ఇదే కాకుండా గ్రీక్ లో ఉన్నటువంటి అయాన్ అనే పదం కూడా ఇదే అర్థాన్ని సూచిస్తుంది. కాలం అనేటువంటి అర్థంలో కూడా దీన్ని వాడడం అనేది జరుగుతుంది. అయితే లౌకికవాదం అనేటువంటి పదాన్ని
మొట్టమొదటిగా ఆధునిక కాలంలో ఉపయోగించినటువంటి వ్యక్తి మనకి జార్జ్ జేకబ్ హోలియోక్. ఇతను 1851వ సంవత్సరంలో మొట్టమొదటిసారిగా లౌకికవాదం అనేటువంటి పదాన్ని ఆధునిక కాలంలో ఉపయోగించడం అనేది జరిగింది. లెట్స్ టాక్ అబౌట్ ద డెఫినేషన్స్. వేరియస్ పొలిటికల్ సైన్స్ ఫిలాసఫర్స్ హాస్ డిఫైన్డ్ పొలిటికల్ సెక్యులరిజం ఇన్ డిఫరెంట్ వేస్. ఓకే, వేరియస్ పొలిటికల్ సైన్స్ థింకర్స్ ఆర్ ఫిలాసఫర్స్ హావ్ డిఫైన్డ్ ది టర్మ్ సెక్యులరిజం ఇన్ డిఫరెంట్ వేస్. లెట్స్ ట్రై అండ్ అండర్స్టాండ్ దేర్ డెఫినేషన్స్ వన్ బై వన్. ద ఫస్ట్ డెఫినేషన్ ఈస్ ఫ్రమ్ జీజే హోలియోక్, జార్జ్ జేకబ్ హోలియోక్. హీ సేస్ సెక్యులరిజం ఈజ్ అన్ ఐడియా ఆఫ్ ప్రమోటింగ్ ఎ సోషల్ ఆర్డర్ యాజ్ యాజ్ సపరేటెడ్ ఫ్రమ్ ద రిలీజియన్ వితౌట్ డిస్మిసింగ్ ఆర్ క్రిటిసైజింగ్ ద రిలీజియస్ బిలీఫ్స్. ఓకే, సో సెక్యులరిజం ఈజ్ సంథింగ్ విచ్ ప్రమోట్స్ ఎ న్యూ సోషల్ ఆర్డర్ which is separated from the religion. Okay, there should be a society which is not based on the society, not based on the religion and religious beliefs. Okay, here you have to observe two things. George Jacob Holyoak is saying secularism is nothing but it is an idea of making a new social order. There should be a society which is separated from the religion, and secondly he is saying it is not opposing or dismissing the religious beliefs. Religious beliefs should be there, but they should not be entertained by the state. State should keep away from the religious affairs. Only it should be left to the individuals. Okay, religious beliefs should be there. That secularism never opposes. Okay, secularism never opposes the religious beliefs, but he says there should be a new social order which is separated from the religion. Religion and society should be separated. Okay, that's what G.J. Holyoak says. Then moving on to the second definition. Second definition is given by Eric S. Waterhouse. He says secularism is an ideology which provides the theory of life and conduct as against one provided in the religion. Okay, so Eric S. Waterhouse says secularism is an ideology which provides for the theory of life and conduct which is separated from the religion. Okay, there should not be any sort of religion in the social life. Okay, and in the social conduct. Then moving on to the third definition. Third definition is given by G.G. Hockman. G.G. Hockman says secularism signifies a kind of life that is completely indifferent to the God and to the religious beliefs. That means religious beliefs and God should be totally avoided. That kind of particular system, he calls it as secularism, where people lead without religion and without God, without religious values, without religious beliefs. That particular system, he calls it as secularism. So according to G.G. Hockman, secularism signifies kind of life that is completely indifference to the God and to the religious values. Okay, so this is the definition given by G.G. Hockman. లౌకికవాదాన్ని అనేక మంది రాజనీతి తత్వవేత్తలు, రాజనీతి రచయితలు అనేక విధాలుగా నిర్వచించడం అనేది జరిగింది. ఓకే, సో లౌకికవాదం అనేటువంటి పదాన్ని అనేక రకాలుగా నిర్వచించడం అనేది జరిగింది కాబట్టి వాటికి సంబంధించినటువంటి కొన్ని నిర్వచనాలు మనము తెలుసుకుందాం. ఫస్ట్ జీజీ హోలియోక్. జీజీ హోలియోక్
ఇచ్చినటువంటి నిర్వచనం ఏంటి అంటే లౌకికవాదం అంటే మత విశ్వాసాలను తిరస్కరించడం కానీ విమర్శించడం కాకుండా ఒకానొక సామాజిక వ్యవస్థను ప్రోత్సహించడం మతంతో సంబంధం లేని ఒకానొక సామాజిక వ్యవస్థను ప్రోత్సహించడమే అనేటువంటి భావనగా నిర్వచించడం అనేది జరిగింది ఓకే జీజే హోలియోక్ ప్రకారం మతంతో సంబంధం లేనటువంటి ఒక సామాజిక వ్యవస్థను ఏర్పాటు చేసినట్టయితే దాన్నే అతను ఓకే లౌకికవాదంగా చెప్పడం అనేది జరిగింది ఓకే మత విశ్వాసాలని విమర్శించడం కాదు వాటిని తిరస్కరించడం కాదు ఓకే మత విశ్వ మతంతో సంబంధం లేనటువంటి వ్యవస్థని ఏర్పాటు చేయడమే ఓకే లౌకికవాద భావనగా అతను నిర్వచించడం అనేది జరిగింది ఓకే సో జిజి హోలియోకి ఇచ్చినటువంటి నిర్వచనం ప్రకారం మతం మత విశ్వాసాలకు మత విశ్వాసాలు వాటిని తిరస్కరించకుండా విమర్శించకుండా మతంతో సంబంధం లేనటువంటి ఒకానొక సామాజిక వ్యవస్థను ప్రోత్సహించడమే లౌకికవాదంగా నిర్వచించడం అనేది జరిగింది ఇంకా రెండో నిర్వచనం విషయానికి వస్తే రెండో నిర్వచనం ఇచ్చినటువంటి వ్యక్తి ఎరిక్ ఎస్ వాటర్ హౌస్ ఓకే ఎరిక్ ఎస్ వాటర్ హౌస్ ప్రకారం మతంలో పేర్కొన్న దానికంటే భిన్నంగా ఓకే జీవనం మరియు ప్రవర్తనకు సంబంధించిన సిద్ధాంతం ప్రతిపాదించినటువంటి ఒకానొక ఆదర్శమే లౌకికవాదం ఓకే లౌకికవాదం ఏం చెప్తుంది అంటే మతంతో సంబంధం లేనటువంటి ఒక ప్రత్యేకమైనటువంటి సిద్ధాంతాన్ని ఒక ఏదైతే ప్రబోధిస్తుందో అదే ఆ ఆదర్శవాదమే లౌకికవాదంగా అతను నిర్వచించడం అనేది జరిగింది అంటే మతంతో సంబంధం లేకుండా ఒక సిద్ధాంతాన్ని ప్రబోధించి అది ఒక ఆదర్శవాదంగా ఉన్నట్టయితే దాన్ని లౌకికవాదంగా చెప్పుకోవచ్చు ఇక మూడో నిర్వచనం విషయానికి వస్తే జీజీ హాక్మెన్ ఇచ్చినటువంటి నిర్వచనాల్లో అతను ఏం చెప్పాడంటే మానవ జీవితం అతను ఒక ప్రత్యేకమైనటువంటి జీవితంగా సూచించడం అనేది జరిగింది లౌకికవాదం అనేది ఒక ప్రత్యేక జీవితాన్ని సూచిస్తుంది అతను పేర్కొనడం అనేది జరిగింది ఇక్కడ దేవుడితో మత విశ్వాసాలతో సంబంధం లేకుండా ఒకానొక ఆదర్శమే లౌకికవాదంగా జీజీ హాక్మెన్ అనే అతను నిర్వచించడం అనేది జరిగింది అంటే ఇది ఒక ప్రత్యేకమైనటువంటి జీవితంగా అతను సూచించడం జరిగింది ఇక్కడ మత విశ్వాసాలకు కానీ అలానే దేవుడితో సంబంధం లేనటువంటి వ్యవస్థనే లౌకికవాదంగా నిర్వచించడం అనేది జరిగింది సో ఈ విధంగా ఈ లౌకికవాదం యొక్క నిర్వచనాలు మనం కనుక గమనించినట్టయితే లౌకికవాదం అనేది మతంతో సంబంధం లేనటువంటి ఒకానొక వ్యవస్థనే ఓకే లౌకికవాదంగా చెప్పడం అనేది జరిగింది ఓకే లౌకికవాదంలో లౌకిక రాజ్యంలో మతంతో ఎటువంటి సంబంధం అనేది ఉండదు అటువంటి ఒక ఆదర్శప్రాయమైనటువంటి వ్యవస్థనే లౌకికవాదం అందుకనే భారతదేశంలో లౌకికవాదం అంటే ఏమిటి అంటే భారతదేశంలో లౌకికవాదం అంటే అన్ని మతాలను కూడా సమానమైనటువంటి ఆదరణతో రాజ్యం అనేది చూస్తుంది అన్ని మతాలను కూడా సమానమైనటువంటి గౌరవంతోనే రాజ్యం అనేది గౌరవిస్తుంది ఓకే అది భారతదేశంలో ఉన్నటువంటి లౌకికవాదంగా మనం చెప్పుకోవచ్చు నౌ లెట్స్ టాక్ అబౌట్ ది ఆరిజిన్ ఆఫ్ సెక్యులరిజం సో హౌ ది సెక్యులరిజం హ్యాస్ బీన్ ఆరిజినేటెడ్ దట్ వీ హ్యావ్ టు అండర్స్టాండ్ రిమెంబర్ ఆల్ ద ఏన్షియంట్ స్టేట్స్ ఆర్ మోస్ట్ ఆఫ్ ద ఏన్షియంట్ స్టేట్స్ అండ్ మిడివల్ స్టేట్స్ వేర్ రిలీజియస్ స్టేట్స్ ఆర్ థియోక్రాటిక్ స్టేట్స్ దట్ మీన్స్ ద స్టేట్స్ విచ్ ఆర్ బేస్డ్ ఆన్ ద రిలీజియన్ సో ద ఎంటైర్ రూల్ వాజ్ బేస్డ్ ఆన్ ద రిలీజియన్ ఇట్ సెల్ఫ్ ఓకే సో ఇన్ ద ఏన్షియంట్ డేస్ అండ్ మిడివల్ డేస్ ఇఫ్ యు అబ్జర్వ్ రిలీజియన్ హ్యాస్ played a significant role in the affairs of the state. Okay. Based on the religion only, the affairs of the state continued. Okay. When in the ancient days as well as in the medieval period. Okay. Ancient period and medieval period, most of the states were belong to the theocracy. That means the religion.
religion has dominated the political affairs of the state. Okay, here the rulers have began to rule by respecting, honoring the religious sentiments of the people. That means the people who have ruled, the rulers have respected the sentiments of the people, religious sentiments of the people. They recognized them, they honored them, and ultimately followed in their rule. Okay, so that's how the administration in the ancient as well as in the medieval period continued, okay, on the basis of religion itself. One more thing, religion has promoted peaceful coexistence, order, as well as stability in the society. Okay, that means religion has become the main base to maintain the peace, order, and stability in the society. And it also helped in the political obedience of the state. Okay, in other words, we can say all the human relations or activities are regulated by the religion itself. Okay, the entire human activity was totally controlled by the religion itself. It means religion has involved in the entire affairs of the state. So that is why, okay, most of the ancient and medieval periods, states were dominated by the religion itself. Coming to the modern era, due to certain changes, like people like Martin Luther King has opposed the dominance of religion over the state, and John Locke, Rousseau, Locke, these people also have emphasized on the religious tolerance. People like Thomas Jefferson, he said religion and state should be two should be separated. Okay, by all these efforts of various thinkers and leaders, the modern world, the secularism has originated in the 17th and 18th century due to the socio-political situations that were existing at that point of time. Okay, so secularism has originated in the European nations due to the socio-political situations that were existing at that point of time. Okay, so this is how the secularism has originated in various states. Okay, laukikavadam yokka aavirbhavam vishayaniki vaste, laukikavadam anedi manam intaku mundu cheptunnattu chaala varaku ప్రాచీన మరియు మధ్య యుగాల్లో ఉన్నటువంటి దేశాలన్నీ కూడా మతపరమైనటువంటి రాజ్యాలుగా మనం చెప్పుకోవచ్చు. అంటే మతం అనేది రాజకీయ రాజ్యం యొక్క వ్యవహారాల్లో చాలా కీలకమైనటువంటి పాత్ర పోషించిందని చెప్పుకోవచ్చు. ఇంకో మాటలో చెప్పాలంటే మతం ఆధారంగానే రాజ్యం యొక్క కార్యకలాపాలన్నీ కూడా కొనసాగేవి. ఓకే, ఇప్పుడు ప్రాచీన మరియు మధ్య యుగాల్లో ఈ యుగాల్లో ముఖ్యంగా మతం అనేది చాలా కీలకమైనటువంటి పాత్రను పోషించిందని మనము చెప్పుకోవచ్చు. ఓకే, అప్పుడు ఉన్నటువంటి పాలకులు కూడా ప్రజలకు సంబంధించినటువంటి మత విశ్వాసాలని గౌరవించి వాటిని గుర్తించి పరిపాలన అనేది కొనసాగించడం జరిగింది. అంటే పరిపాలన ఎలా కొనసాగింది అంటే, అప్పుడు ఉన్నటువంటి పాలకులు ఎవరైతే ఉన్నారో వాళ్ళు పూర్తిగా మత విశ్వాసాల ఆధారంగానే పరిపాలనను కొనసాగించడం జరిగింది. ఏవైతే ప్రజలకు సంబంధించినటువంటి మత విశ్వాసాలు ఉంటే వాటి ఆధారంగానే పరిపాలన అనేది ఆయా రాజ్యాలలో కొనసాగింది. మతం అనేది శాంతి అలానే స్థిరత్వం, ఓకే, ఒక ప్రత్యేకమైనటువంటి సామాజిక వ్యవస్థను ఏర్పాటు చేసేందుకు ఇది బాగా దోహదపడినటువంటి అంశంగా మనం చెప్పుకోవచ్చు. అంటే శాంతిని నెలకొల్పేందుకు, ఒక స్థిరత్వాన్ని రాజ్యంలో తీసుకొచ్చేందుకు మతం అనేది ఒక ముఖ్యమైనటువంటి దోహదకారిగా మనము, ఓకే, ప్రాచీన కాలంలో మరియు మధ్యయుగంలో, ఓకే, చెప్పుకోవచ్చు. అలానే ఇది ప్రజలందరూ కూడా ఒక రాజకీయ విధేయత ప్రదర్శించడానికి మతం అనేది చాలా కీలకమైనటువంటి పాత్రను పోషించిందని కూడా చెప్పుకోవచ్చు. అంటే సులభంగా మనం అర్థం చేసుకోవాలి అంటే లౌకికవాదం, లౌకిక రాజ్యాలు ఎక్కడైతే
లేవు అంటే మతపరమైనటువంటి రాజ్యాలు లేనటువంటి సందర్భంలో మతం అనేది మధ్యయుగంలో అలానే ప్రాచీన కాలంలో ఓకే రాజ్యం యొక్క వ్యవహారాల్లో ఇది చాలా కీలకమైనటువంటి పాత్రను పోషించింది. మతం ఆధారంగానే పరిపాలన అంతా కూడా పూర్తి స్థాయిలో కొనసాగిందని చెప్పుకోవచ్చు. తర్వాతి కాలంలో మధ్యయుగంలో ఉన్నటువంటి కొందరు ముఖ్యమైనటువంటి రచయితలు కావచ్చు, ముఖ్యమైనటువంటి నాయకులు కావచ్చు, దీనిని పూర్తిగా వ్యతిరేకించడం అనేది జరిగింది. అంటే మత పెద్దల ద్వారా, మత విశ్వాసాల ద్వారా పరిపాలన వ్యవస్థను పూర్తిగా లౌకికవాదులు వ్యతిరేకించడం అనేది జరిగింది. మార్టిన్ లూథర్ కింగ్ కావచ్చు, ఓకే తర్వాత వచ్చినటువంటి హాబ్స్ లాక్, రూసో కావచ్చు, వీళ్ళే కాకుండా థామస్ జెఫర్సన్ ఇటువంటి నాయకులు, ఇటువంటి రచయితలందరూ కూడా రాజ్యం మరియు మతం అనేవి రెండు ప్రత్యేకమైనటువంటి విభాగాలుగా ఉండాలనేటువంటి అంశాన్ని వాళ్ళు వ్యక్తం చేయడం జరిగింది. సో అందుకనే ఆధునిక కాలంలో 17-18వ శతాబ్దం వచ్చేసరికి అప్పుడున్నటువంటి రాజకీయ సామాజిక పరిస్థితుల ఆధారంగా లౌకికవాదం అనేది ఓకే యూరప్ ఖండంలో ఆవిర్భవించిందని చెప్పుకోవచ్చు. అంటే యూరప్ ఖండంలో ఉన్నటువంటి కొన్ని దేశాలలో లౌకికవాదం అనేది 17 మరియు 18వ శతాబ్దాల్లో ఆవిర్భవించింది అనేటువంటి అంశాన్ని మనము చెప్పుకోవచ్చు. ఓకే, యాజ్ పార్ట్ ఆఫ్ ద ఫస్ట్ ఇయర్ పొలిటికల్ సైన్స్ చాప్టర్ 9, ద లాస్ట్ క్లాస్ వి డిస్కస్డ్ అబౌట్ మీనింగ్ డెఫినేషన్ ఆఫ్ సెక్యులరిజం అండ్ వి ఆల్సో డిస్కస్డ్ అబౌట్ ద ఆరిజిన్ ఆఫ్ సెక్యులరిజం. ఇన్ టుడేస్ క్లాస్ వి విల్ డిస్కస్ అబౌట్ ద ఫీచర్స్ ఆఫ్ సెక్యులరిజం. So, as we told before, secularism is a distinct ideology. So, secularism plays a key role in tackling socio-political and economical issues in the world. So, as it is a distinct philosophy, it helps the nations to tackle various issues such as political, social as well as economical issues. Okay, so that's why many of the thinkers has praised it many a times on okay various grounds. So that's why secularism is a racial concept or racial idea or idealism which helps the people to analyze the modern world events which are taking place. Okay, so it is a rational idea and ideal which is helping the nations to analyze the various events as well as various influences which are on the modern world. Okay, so that's why secularism as a concept plays a very crucial role in the modern states. Last class lo manamu laukikavadaniki sambandhinchi laukikavadam yokka ardham nirvachanalu అలానే లౌకికవాదం యొక్క ఆవిర్భావం గురించి చర్చించుకోవడం అనేది జరిగింది. సో ఈ రోజు క్లాస్ లో మనం ఏం తెలుసుకుంటామంటే లౌకికవాదం యొక్క లక్షణాల గురించి తెలుసుకోవడం అనేది జరుగుతుంది. సో లౌకికవాదం మనం ఇంతకు ముందు చెప్పుకున్నట్టుగా ఒక ప్రత్యేకమైనటువంటి తాత్విక భావనగా మనం చెప్పుకోవడం అనేది జరిగింది. అంటే లౌకికవాదం వివిధ రకాలైనటువంటి సామాజిక, రాజకీయ, ఆర్థిక పరమైనటువంటి సమస్యలకు పరిష్కారాలను చూపే విధంగా ఇది ఒక ముఖ్యమైనటువంటి భావనగా మనము చెప్పుకోవచ్చు. ఓకే, అందుకనే దీన్ని అనేక మంది రచయితలు అనేక విధాలుగా ప్రశంసించడం అనేది కూడా జరిగింది. ఓకే, సో లౌకికవాదం అనేది ఒక ముఖ్యమైనటువంటి భావనగా చెప్పుకున్నాం. ఓకే, దీన్ని ఒక హేతుబద్ధమైనటువంటి భావనగా, హేతుబద్ధమైనటువంటి ఆదర్శంగా చాలా మంది పేర్కొనడం అనేది జరిగింది. ఎందుకనంటే ఇది ఆధునిక రాజ్యాల్లో ఉన్నటువంటి జరుగుతున్నటువంటి సంఘటనలు కావచ్చు, వాటన్నిటినీ, వాటి యొక్క ప్రభావాన్ని కావచ్చు, వాటన్నిటినీ విశ్లేషించేందుకు ఈ లౌకికవాదం అనేటువంటి అంశం బాగా దోహదపడుతుంది. కాబట్టి అందుకనే లౌకికవాదం యొక్క లక్షణాలు అనేవి చాలా ముఖ్యమైనటువంటిగా మనము చెప్పుకోవచ్చు.